시 읽는 남자 희보입니다. 아침이 깊었다. 히프노스. 흔히 사람들이 하는 이야기가 있다. 아침이 밝았다. 밤이 깊었다. 당연히 그런 줄 알았다. 하지만 그대는 나에게 아침도 깊을 수 있다는 것, 밤도 밝을 수 있다는 것을 알려주기 위해 떠나갔나 보다. 당연한 줄 알았는데 당연하지 않았다. 너가 떠난 후 잠이 안 오더라. 네, 이별을 주제로 시를 써봤습니다. 생각보다 세상에는 당연하다고 생각하면서 살아가는 것들이 많은데 없어지고 나서야 그 소중함을 조금 깨닫는 것 같더라고요. 여러분들 모두 그냥 있을 때부터 존재감 뿜뿜하셔서 없어지면 큰일 날 것 같은 그런 분들이 되시길 바랍니다. 좋아요와 구독은 저에게 큰 힘이 됩니다. 요즘에 좀 힘들거든요. 네, 힘 좀 주세요. 구걸입니다. 잘 자요. 좋은 꿈 꾸고.